10월 1일 화요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주신 말씀은 시편 102편 17절 말씀입니다. 제가 말씀을 읽겠습니다. 불쌍한 이들의 기도를 들어주실 때에 주님께서는 그들의 기도를 내치지 않으실 것입니다. 오늘 아침 우리는 기도란 실제적인 일이라는 제목으로 함께 묵상을 나누겠습니다. 기도는 우리를 하나님의 뜻으로 데려갑니다. 침묵의 천국에 행동이 준비되어 있습니다. 기도는 그저 재단에 쌓여 있지 않고 성령의 불과 섞여 땅으로 돌아옵니다. 기도는 내면의 활동 못지않게 외면의 활동입니다. 기도는 인간이 할 수 있는 가장 실제적인 일입니다. 기도는 신비한 도피가 아니라 역사 속으로의 개입입니다. 기도는 하나님의 행동에 동참합니다. 하나님은 우리의 부르짖음과 찬양과 간구와 중보를 모두 모아 사용하십니다. 하나님께 올라간 기도들이 이제 땅으로 내려옵니다. 그리스도인의 가장 큰 특권 중 하나는 우리는 전능하신 하나님께 또 우리를 창조하신 창조주께 기도할 수 있다라는 것입니다. 여러분, 기도가 무엇인지 생각해 보신 적이 있으십니까? 우리는 기도를 하다 보면 때로는 마치 허공에 대고 벽에 대고 이렇게 이야기하는 것 같은 공허함과 막막함을 마주하기도 합니다. 아무것도 눈에 보이지 않고 하나님께서 나의 기도를 들으시는지 그렇지 않은지 우리는 도무지 알 길이 없다고 느껴지는 때들도 분명히 있습니다. 그러나 분명한 것은 하나님은 살아계신 분이시고 인격적인 분이시며 우리가 하나님께 기도할 때 하나님은 그 기도를 들으시는 분이십니다. 기도는 우리를 하나님의 뜻으로 데려갑니다. 라는 첫 문장으로 오늘의 묵상을 시작하였는데요. 기도를 통하여서 일어나는 가장 큰 변화 중 하나는 우리의 내면과 우리의 생각과 우리의 행동이 하나님의 마음에 하나님의 뜻에 조금씩 맞추어져 가는 것입니다. 우리는 자칫 잘못하면 기도를 통해서 나의 원하는 아젠다와 내가 원하는 것들을 하나님께서 맞춰주고 내 니즈를 채워주는 것이 우리는 기도라고 오해하곤 하지만 기도의 본질은 하나님께 우리를 맞추어가는 과정입니다. 때문에 이 기도는 우리 안에 일어나는 내면의 고요한 생각의 사색의 활동이 아니라 하나님과의 적극적인 소통이고 교류이며 하나님의 마음이 내 마음에 하늘의 뜻이 이 땅에 이루어지는 그 놀라운 역사와 상호 작용의 과정들인 것입니다. 하나님은 우리의 부르짖음과 찬양과 관구와 중보를 모두 모아 사용하십니다. 이 글처럼 여러분이 하나님 앞에 기도하고 무릎 꿇고 또 혹은 운전하면서 일하면서 잠깐 하나님께 기도하고 우리의 생각과 마음을 드릴 때 하나님께서 그것을 반드시 들으신다라는 것입니다. 때문에 기도는 우리 사람들이 할 수 있는 가장 실제적이고 가장 역동적인 일입니다. 여러분, 하나님께 드리는 기도는 한마디도, 한 단어도 그저 그렇게 공중에 흩어지지 않습니다. 여러분이 잠깐 찰나 생각하면서 올려드리는 그 기도조차 하나님께서는 모두 들으시고 주목하고 계십니다. 하나님께 올라간 기도는 하나님께서 또 이 땅에 또 여러분의 삶에 놀라운 역사와 변화와 일들로 우리에게 다시 말씀하시고 임재하시는 것으로 변화되어져 갑니다. 사랑하는 여러분, 오늘 하루 주님께 기도해 보십시오. 단순히 우리의 생각과 마인드셋을 나의 생각으로 채워가는 것이 아니라 정말로 대상이 있는 인격적인 하나님께 여러분의 생각과 마음을 고백해 보십시오. 그것이 기도의 시작입니다. 그때에 하나님의 나라가 이 땅에 하나님의 뜻이 그리고 여러분 마음에 여러분의 삶에 하나씩 하나씩 이루어져 갈 것입니다. 오늘 하루도 기도를 통해서 그 하나님의 뜻을 이루어가고 그 하나님의 뜻을 발견하고 또 우리의 마음과 생각을 주님께 맞추어가는 저와 여러분 되기를 간절히 기도합니다. 제가 오늘 아침 함께 기도하도록 하겠습니다. 기도하겠습니다. 은혜와 사랑이 많으신 주님, 오늘 아침
기도를 통하여 우리가 하나님께 이야기하고 또 하나님의 뜻을 알 수 있다는 것을 배웠습니다. 하나님, 오늘 이 하루도 주님께서 우리와 함께하여 주신다는 것이 우리에게 믿어지게 하시고, 순간순간 우리의 생각과 마음으로 드리는 기도가 하나도 떨어지는 것 없이 하나님과의 교통의 도구로 사용되는 것이 우리 안에 믿어지고 기쁨으로 확증되게 하여 주시옵소서. 하나님, 우리가 기도할 때 우리의 마음과 생각을 바꾸어 주시고, 그 하나님의 생각과 뜻에 용기 있게 반응하고 순종하는 저희들 되도록 주님 붙잡아 주시길 원합니다. 감사드리며 예수님 이름으로 기도드립니다. 아멘. 오늘 하루 묵상을 마쳤습니다. 오늘 하루도 하나님 안에서 기도하며 그분의 뜻을 발견하시는 여러분 되시기를 진심으로 축원합니다. 감사합니다.